우리가 지난 8월 한 달 동안 붙잡은 언약이 뭐였습니까? で、私たちが先月8月の間に握った契約は何だったでしょうか。 우리가 받은 응답이 뭔가 이걸 먼저 확인해야 되겠죠. そして私たちが受けた答えが何かということを確認しなければいけません。 이미 받은 응답이 뭔가. もうすでに受けた答えとは何でしょうか。 그래서 우리가 지금 이 언약의 여정을 걸어가고 있습니다. 私たちは今契約の旅程を歩んでいます。 여러분한테 일어나는 여러 가지 일들이 있죠. 皆様にはたくさんのことが起きると思います。 근데 그게 다 언약 성취의 여정들입니다. それはすべて契約の旅程の中で成し遂げられていく過程だということです。 그래서 지금 여러분한테 어려운 문제 있어도 전혀 낙심할 필요 없어요. なので皆様に今難しい問題があったとしても落胆する必要はありません。 성경에 있는 증인들을 보면 하나도 빠짐없이 어려움 가운데 응답받았습니다. 聖書の証人たちを見てみると難しい環境の中でみんな答えを受けました。 그러니까 하나님의 자녀들한테는 어려움이 아니고 그게 다 응답의 축복입니다. なので神様の子供には問題が問題ではなくそれが全て祝福だということです。 여러분이 거기서 세 가지를 발견하게 돼 있죠. 皆様はそこで3つのことを探すようになっています。 하나님이 내게 주신 미션이 뭐냐? 神が一番最初に与えたミッションは何でしょう。 이게 분명한 사람이 돼야 됩니다. これが明らかな人とならなければいけません。 이 내 인생의 미션을 발견한 사람은 모든 자세가 달라지죠. 私の人生に向けたミッションを発見した人は姿勢が変わってくると思います。 무엇보다 중요한 건 기도가 됩니다. 一番重要なことは祈りが成り立っていくと思います。 그렇죠. 미션이 없는 사람은 사실 기도가 안 되게 돼 そ 있어요. の通りです。ミッションを発見した人、してない人は祈りができません。 그래서 미션이 없는 사람은 미션을 찾도록 기도부터 시작해야 돼요. なのでミッションがない人はそれを探せるように祈りから始めましょう。 그리고 이 언약의 정 속에서 나의 가는 길 이게 보이게 돼 있어요. そしてこの契約の旅程を歩んでいく上で私の道が見えるようになっています。 예, 이 길 속에서 여러분은 하나님의 인도를 계속 받아갈 수 있죠. この道を歩む上で神の導きを常に受けていくと思います。 예, 그러니까 우리 인생은 성령이도 받는 것입니다. なので私たちの人生とは聖霊の導きを受ける人生です。 여러분 지금까지 살아온 거 성령 인도 속에 있었죠. 皆様が生きてきた今までの人生も聖霊の導きの中にありました。 제가 좋아하는 말씀이 로마서 8장 28절 말씀. 私が好きな聖書の箇所はローマ書8章28節の聖書の箇所です。 하나님을 사랑하는 자, 그 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 神を愛する者、その御心についていく者は全てが益となっていくでしょう。 예, 그렇습니다. 하나님은 결국 우리를 응답으로 승리로 이끌어 가십니다. その通りです。神は私たちを答えとして勝利として私たちはその場所に導いていかれます。 그리고 여러분에게 인생 포럼이 나오게 돼 있죠. そして皆様には3番目人生フォーラムが出てきます。 전도가 뭐냐? 인생 포럼이 전도입니다. なので伝道とは何でしょう。人生フォーラムを言います。 저는 어제도 밤 늦게까지 한 가정에 찾아가서 인생 포럼 했어요. 私は昨晩もある家庭に訪ねていき人生フォーラムをしてきました。 예, 큰 어려움이 온 가정이었습니다. 難しいことに出くわしている家庭でした。 그런데 나는 그분들한테 줄 답을 갖고 있었어요. ですが私は彼らに与える答えを持っていました。 예, 그분들이 저를 만나서 제가 전한 이 복음의 포럼을 듣고 이분들이 답을 찾은 거예요. その方たちは私がしているフォーラムを聞き答えを探しました。 그 얼굴이 이렇게 행복하게 바뀌는데 치유가 되는데 그걸 보면서 굉장히 감사했어요. そして彼の顔はすごく幸せに変わっていき、癒しを受けていきましたが、私はそれを見ながらすごく幸せでした。 자, 이것이 우리가 8월 달에 붙잡았던 언약이었습니다. これが私たちが8月に握った答えでした。 자, 그렇다면 우리가 이제 이 9월 달에 붙잡을 언약은 무엇이겠습니까? では私たちが今月9月に握らなければいけない答えは何でしょうか。 우리는 미리 알고 인도받는 자가 돼야 됩니다. 私たちは今日の題名であらかじめ知って導きを受けるものという答えを受けていきましょう。 자, 그래서 하나님은 우리에게 사도행전 1장 8절 약속 주셨어요. そして神は私たちに使徒1章8節の約束を与えました。 분명히 하나님께서는 미리 다 알려줬습니다. 明らかに神はあらかじめ教えてくださいました。 예. 예수님께서 사도행전 1장 3절에 부활하시고 나서 40일간 제자들을 만났습니다. イエス様は使徒1章3節で復活された後、40日間神の
40日間教えてくださいまし 이 40일간 예수님이 뭐 했다고 た。 생각하십니까? 40日間何をしたでしょうか？ 아니 부활하시고 예수님이 안 가시고 이 지상에서 사역을 더 하시다 가셨다니까요. 復活をされ、変えられるのではなく、この地上で私益を行っていかれました。 예수님이 제자 한 명 한 명을 다 만나십니다. イエス様は弟子一人一人に出会っていきました。 그리고 그들에게 미션을 준 겁니다. そして彼らにミッションを与えます。 이들에게 가야 될 길을 알려준 겁니다. そして進まなければいけない道を教えてあげました。 이들에게 하나님 나라의 일이 뭔지 포럼하신 겁니다. そして神の御国が何かということについてフォーラムをしてくださいました。 그리고 확실하게 길을 알려줬어요. そして確実な道を教えます。 사도행 1장 8절입니다. 使徒一章八節。 주님 이제 어떻게 되겠습니까? 이렇게 물어봤어요. 弟子たちは主よ、私たちはどうしたらこれから何が起きるでしょうかと聞きます。 이 이스라엘 나라는 어떻게 되겠습니까? イスラエルという国はどうなるでしょうか？ 주님은 언제 오신다는 얘기입니까? 主はいつ来られるということでしょうか？ 그때 주님 말씀해요. その時主はおっしゃいます。 때와 기한은 너희 알 바 아니다. この時間とタイミングはあなたが知ることではありません。 오직 성령이 내게 임하실 것이다. ただ聖霊があなた方に下ります。 그때 너희는 권능을 받으리라. その時あなた方は力を受けます。 그리고 중요한 말씀하시죠. そして重要なことをおっしゃいました。 너희는 내 증인이 되리라. 私の証人となるであろう。 예, 여러분 이 언약을 딱 붙잡으셔야 됩니다. 皆様この契約を握られますように。 되리라. なるであろう。 분명히 언약 잡고 성령 충만 권능 누리는 사람에게는 분명히 증인되는 시간표입니다. 明らかにこの契約を握る方たちには、この聖霊、証人となる時刻表が来るようになっています。 그러니까 지금 여러분이 어렵다고 해서 절대 낙심하지 않을 이유입니다. なので皆様、今難しいからといって落胆する必要はありません。 지금 간증거리가 쌓여지고 있는 시간표. 赤字できることがたくさん増えているということです。 네, 아무것도 없다. 그럼 더 축복입니다. 何もありません。それはもっと祝福なことです。 네, 나는 완전히 망했다. 바닥이다. 그게 진짜 축복입니다. 私は完全に滅びてしまいました。それは完全な祝福です。 그때 오직이 되는 겁니다. その時、ただができるでしょう。 그래서 여러분 다른 거 붙잡지 말고 오직 성령 충만 이 속에 들어가시죠. なので皆様、他のものではなく、ただ聖霊の10万を握ってください。 나는 내 힘이 아니고 오직 성령이 주는 권능 입겠다. 私は他のものではなく、ただ聖霊の力。 오늘 여러분이 흔들리거나 불신앙하거나 막 낙심하거나 그런 거 할 시간 없어요. なので皆様が今揺れたり、不信仰したり、落胆する時間がありません。 여러분이요 성령 충만 그 속에 주는 힘을 얻어야 되는 거예요. 皆様はこの聖霊の10万の中で力を受けなければいけません。 힘 얻을 시간이 필요한 거지 여러분 낙심할 시간이 필요한 거예요. 力を受ける時間が必要なだけであって落胆する時間はありません。 낙심도 막 확실하게 하려면 해버려야 돼. 落胆もするのであれば確実に落胆してしまってください。 그러면 답 나와요. すると答えが出るでしょう。 절망도 확실하게 절망해버려요. 絶望も確実に絶望してください。 그럼 어떤 답이 나옵니까? するとどういう答えが出てくるでしょうか。 나는 안 되는구나. 私はできません。 그럼 어떻게 할 겁니까? ではどうしたらいいでしょうか。 오직 그리스도 잡아야 되겠다. ただキリストを握りましょう。 그게 응답이요. それが 네. 答えです。 그래서 여러분의 미래 하나님은 증인이 되리라. なので皆様の未来、証人となるであろう。 그것도 어디까지? 땅끝까지. それもどこまででしょうか。地の果てにまでです。 확실한 미래를 미리 알려줬습니다. 確実な未来を神が与えてくださいました。 이 제자들이 이 언약을 다 붙잡고 인도받은 거예요. これを握り導きを受けていきました。 어떻게 인도받았어요? どうやって導きを受けたでしょうか。 이 미리 알려준 언약을 딱 붙잡고 4등 1장 14절에 이 더불어 마음을 같이 해서 오로지 기도에 힘썼습니다. どういうふうに答えを受けたかというと、使徒一章14節の答えを持ち、あらかじめ、いつも共に祈りを捧げました。 이 사람들은요, 이 약속을 붙잡고 하나님이 약속 주신 걸 성취하실 그날까지 기다리면서 오로지 기도에 힘썼다. この方たちは神が与えてくださった約束を、握り、その約束が望むまでただ祈りに専念しました。 근데 이 약속이 정확히 성취되죠. ですが、この祈りが完全に、成し遂げられていきます。 오순절 날이 이미 이름에 50節の日が来て、 하나님의 시간표입니다. 神様の時刻表です。 분명히 미리 알려주시고 주님은 그것을 인도하시고 성취하십니다. 明らかにあらかじめ神を教えてくださり、それを、導いてくださいます。 그래서 9월 달에 여러분은 꼭 기억하세요. 하나님이 나에게 미리 알려주신다. なので9月に皆様はこれを覚えてください。本論あらかじめ。 그래서 여러분이 미리
알고 할 것 5가지가 있습니다. なので皆様はこのあらかじめ知って行わなければいけない5つのことがあります。 요것을 다 찾아내시고 포럼하는 그런 9월달 되기를 축복합니다. これを探し出し、フォーラムする9月となりますように。 자, 하나님 자녀에게 항상 그래요. 하나님 먼저 미리 보여주십니다. では神様の子供に神様は一番あらかじめ見させてください。 여러분 미리 딱 보고 가야 됩니다. 皆様はあらかじめ見ていかなければいけません。 그 미리 안 보고 가면 굉장히 시간 낭비예요. あらかじめ見ていかなければそれは時間の無駄です。 그럼 막 내내 불안합니다. そしていつも不安でしょう。 그럼 뭐 방황하게 돼요. そして放浪するようになります。 여러분은 그럴 필요 없어요. 皆様はそうする必要がありません。 하나님이 나에게 주신 언약 잡으셔야 됩니다. 神が私たちに与えてくださった契約を握ってください。 이거 분명히 있어요. このカバナントは確実にあります。 이걸 미리 딱 봐야 됩니다. これをあらかじめに見てください。 이게 어디에 있습니까? これがどこにあるのでしょうか。 하나님의 절대 주권 속에 있어요. 一番神の絶対主権の中にあります。 하나님의 절대 주권 속에서 여러분한테 주신 것이 있어요. 神の絶対主権の中で皆様に与えたものがあります。 저는 제 인생의 과거에 대한 답 얻었어요. 私は私の人生の過去に対する答えを受けました。 아, 하나님이 나에게는 치유하라는 메시지를 준 거고. 神が私には癒しなさいというメッセージを与えました。 내 과거가 상처가 많아요. 그 말은 너는 그리스도로 치유받고 치유하라. 私は過去に傷をたくさん受けましたので、その、傷を癒しなさいということです。 그래서 저는 이 커버넌트 바로 찾았어요. 私はこのカバナントを確実に探しました。 저는 치유라는 커버넌트 붙잡았어요. 私は癒しというカバナントを探しました。 뭘 갖고 치유하냐? 복음 가지고. 何をもって癒すのでしょうか。福音をもってです。 저는 복음 치유. 이게 제 언약입니다. なので私は福音の癒し、これが私の契約です。 그리고 지난 한 주간도 계속 하나님이 인도하는 대로 다니면서 복음 갖고 치유하는 그런 사역을 했어요. なので先週1週間も神がくださったものを握り、福音を持って癒す刺激をしました。 여러분의 과거가 상처가 아니라 언약으로 바뀌어서 메시지가 돼야 돼요. 皆様の過去が傷ではなく契約となっていかなければいけません。 이렇게 되면 오늘은 뭐가 됩니까? すると今日はどうなるでしょうか。 오늘은 이 메시지를 가지고 치유하는 기회가 되는 것입니다. 今日はこのメッセージを握って、体験する機会になるのです。 그러면 미래는 뭐가 됩니까? すると未来はどうなるでしょうか。 여러분은 복음으로 많은 사람을 치유하는 증인 되는 것입니다. 皆様は福音を持ってたくさんのことを癒す証人となるのです。 저는 이렇게 제 인생의 과거, 현재, 미래에 대한 답을 절대 주권 속에서 찾았어요. 私たちは私の人生に対する過去、現在、未来の問題を絶対主権の中で答えを受けました。 여러분이 이 부분에 답이 안 나면 계속 과거에 갇혀 살게 됩니다. 皆様はこの部分に答えを下ろさなければ、この過去の部分にいつも捕まってしまいます。 그러면 오늘 모든 게 문제돼요. すると今日は全てが問題になるでしょう。 미래 계속 불안합니다. 未来もいつも不安です。 지금도 이거 해결 안 돼가지고 그 과거 거 그대로 가지고 와서 가족들 괴롭히는 사람이 있어요. なので今でもこの過去の問題が解決されず、この問題を持ってきて家庭をいじめている人たちがたくさんいます。 그 안 좋은 거 후대한테 그대로 전달하는 사람이 있어요. そしてこの悪いものを次世代にそのまま伝えている人たちがいます。 예, 그건 본인만 실패하는 게 아니라 후대까지 실패하게 만드는 겁니다. それは本人だけが失敗するのではなく、次世代までも失敗してしまいます。 그래서 하나님의 절대 주권 속에서 답 얻는 자체가 축복입니다. なので神の絶対主権の中で答えを受けること自体が答えなのです。 여기 있는 우리 후대들은 여러분 부모를 보고 절대 낙심할 필요 없어요. 今ここにいる次世代たちは皆様の両親を見て落胆する必要が一つもありません。 좋은 것은 따라가면 돼요. いいものはそのまま受け取ってください。 안 좋은 것은 여러분이 바꿔가면서 따라가면 돼요. 悪いものは皆様が変えながらついていけばいいのです。 그래서 제일 바보 같은 놈이 누구냐? 우리 부모님 때문에 뭐 자기는 뭐가 문제라고 뭐가 안 된다고. 그게 제일 바보예요. なので一番、おろそかな人は自分の両親に対して不平不満を言っている人です。 예, 부모와 상관없이 설 수 있어야 돼.
両親と、関係なく一人で立つことができるようにならなければいけません。 부모가 잘해줬다고 성공한 사람 별로 없습니다. 両親が私にうまくしてくれたからと言って成功した人たちがたくさんいるのではありません。 오히려 부모가 잘 안 해준 사람들이 다 성공했어요. むしろ両親が私にうまく、ちゃんとしてくれなかった人たちの方が成功しています。 이게 무너진 사람도 있지만 오히려 성공자 중에도 그런 사람들입니다. もちろん滅びてしまった人もいるかもしれませんが、成功者の中にはそういう人たちが多数です。 그래서 여러분은 절대로 흔들리지 말고 하나님의 절대 주권 속에 있는 것을 찾아내십시오. なので皆様は絶対揺れずに神の絶対主権の中にあるものを探しなさい。 여기서 커버넌트가 나와야 돼요. ここからこの契約が出てくるのです。 커버넌트가 뭡니까? 언약이죠. こ 언약. のカバナントとは契約を言うのです。 여러분이 절대 상처 붙잡고 살면 안 되고 언약 잡고 살아요. なので皆様は絶対傷を握るのではなく契約を握ってください。 아, 나는 우리 문제 많은 가문을 보면서 가문을 치유하는 그래서 복음 가문을 일으키는 전도자가 되겠다. 私は問題がある家庭を見ながら、この福音を持って家庭を生かしていく福音伝達者となるでしょう。 이상한 어른들 보면서 나는 후대들에게 정말 좋은 모델이 될 것이다. 理解できない両親たちを見ながら、私は誠に次世代の前でモデルとして立ちます。 이렇게 언약 잡으셔야 돼요. こういうふうに契約を握ってください。 예. 그래서 여러분이 시작을 어디서부터 합니까? そして皆様は、始まりをどこからしたらいいでしょうか。 nothing에서 시작하는 겁니다. このナッシングから始めてください。 이 nothing이란 말이 무슨 말이에요? このナッシングとはどういう意味でしょうか。 아무것도 없다는 얘기입니다. 何もないということです。 여기서 시작하는 겁니다. ここから始めてください。 예. 그래서 여러분 태어날 때부터 빈손으로 태어났잖아요. 皆様は生まれた時から何も持たずに生まれてきました。 거기서 시작했죠? そこから始まりました。 예, 원래 인생은 그래요. 아무것도 없는 시작하는 거예요. 人生はそのように何もないところから始めるのです。 여러분이 지금 너무 공부가 안 된다. 거기서 시작하는 거예요. 皆様が今勉強がうまくいきません。そこから始めてください。 나는 너무 직장생활 힘들다. 그러면 정말 진실하게 밑으로 내려가 보세요. 私は今職場の生活がすごく大変です。だったら一番真実に一番低いところから始めてください。 나는 지금 가진 게 별로 없다. 좋은 겁니다. 私には今家庭がありません。いいことです。 그래야 여러분이 그거 의지하지 않고 하나님 바라보는 겁니다. すると皆様はそれを頼らず神だけを眺めながら行くでしょう。 그래 어떤 성도들은 막 예수 믿고 과거에 자기가 갖고 있던 거 계속 하나님 뺏어가는 사람이 있어요. ある人は、ある信徒さんたちは神様に出会った後、その方が、もともと持っていたものを神が奪っていく、そういう場合があります。 왜냐? 그게 우상이니까. なぜでしょう。それが、この人にとっては偶像だからです。 그거 뺏어가는 게 축복입니다. それを奪っていかれることが祝福です。 그래야 올바른 시작이 되는 겁니다. すると、正しい始まりをすることができるでしょう。 요셉이 완전 밑바닥에서 시작했어요. ヨセフは完全に一番低いところから始めました。 하나님이 요셉을 세계복음화 지도자로 만드는데 출발을 노예로 시작하게 했어요. 神はヨセフを世界福音化のために使われましたが、出発を奴隷として始めました。 과정은 감옥 속에 집어넣었어요. 家庭は監獄の中に閉じ込めます。 그래가지고 하나님이 딱 준비시킨 거예요. そして神は準備をさせました。 그래갖고 세계복음화는 총리로 세운 겁니다. そして世界福音化の総理として立てます。 오늘 우리 성도님들은 가장 진실하게 저 밑바닥으로 내려갔어요. 今日は信徒さんたちは一番真実に一番低いところから始めてください。 없는 데서 시작하세요. ないところから始めてください。 연약한 데서 시작하세요. 弱いところから始めてください。 그래서 뭐 하느냐? そして何をしたらいいでしょうか。 하나님이 주신 권능 받아서 모든 것을 살리는 everything으로 가는 겁니다. 神が与えてくださったものを受け、すべてのものを生かしていく、このエブリシングの中に入ってください。 이 everything이란 말은 모든 것이라는 얘기예요. このエブリシングというのはすべてだということです。 아무것도 없는 데 시작해갖고 모든 것을 살리는 사람. 何もないところから始め、すべてを生かすものとして立ってください。 그래서 여러분이 거품 빼고 정확하게 진실하게 제로에서 시작하는 겁니다. なので皆様はその上のものの泡の部分は捨てて、正確に真実に始めてください。 그동안 뭐 형제 덕 보고 시작했다. 누구 다른 사람 도움 받고 시작. 다 없이 바닥에서 今までは兄弟や誰かの助けを受けて始めてきたのであれば、何も持たずに一番下から始めてください。 없는 데서 ないところからです。 오직 주님 바라보. ただ主だけを見上げながら、 복음엔 답이 없구나. 福音以外には答えがありません。 그러면 여러분은
지금 있는 그곳을 살리는 것입니다. すると皆様は今いるその場所を生かしていくのです。 지금 여러분 주변에 있는 그 사람들을 살리는 것입니다. 今皆様の周りにいる人たちを生かしていくのです。 그 요셉은 노예로 갔을 때는 그 집 주인과 그 집을 다 살렸습니다. なのでヨセフは奴隷にいた時、その家庭、家家主とその家庭を生かしていきました。 감옥 들어갔을 땐 감옥 가는 사람들을 다 섬기면서 살렸어요. そして監獄に行った後も行った時は監獄の人たちを生かします。 그러니까 총리가 되기 전에 왕 앞에서는 왕도 답 줬어요. なので総理がなる前に、王の前に立ち、王にも答えを与えました。 그 왕이 완전히 감동받아가지고 네가 이 나라를 다스려라. 총리로 세웠잖아요. そして王が完全に感動をし、あなたはこの国を、責任を持ちなさいと言います。 그러니까 나라를 다 살려버렸어요. なので国自体を生かしていきました。 그 지역의 전 세계를 살렸어요. そしてその地域と全世界を生かしていきます。 이게 미리 보고 가는 자가 받는 응답입니다. これがあらかじめ見ていくものが受ける答えです。 그래서 저는 붙잡았어요. なので私はこう握りました。 제 개척 때 붙잡은 겁니다. 私が開拓の時に握ったものです。 나는 아무것도 없이 개척을 시작한다. 私は何もないところから開拓を始めます。 오직 복음 하나로. ただ福音だけを持って。 그래서 나는 분명히 증인될 것이다. なので私は必ず証人となります。 아무것도 없지만 오직 복음밖에 없지만 복음으로 모든 것이 되어진 증인으로 설 것이다. 私には何もなく、ただ福音しかありませんが、ただ福音によって全てのことが成り立っていく証人となります。 저는 이거 붙잡았어요. これを私は握りました。 그리고 나니까 누가 저를 도와준다고 하는데요. 거절했어요. なので私は誰かが私を手伝ってくれると言ったとき、私は、断りました。 근데 그건요. 제 오기가 아니라 하나님이 그때 저한테 주신 믿음이었어요. それは私のプライドではなく、神が私にくださった信仰でした。 그 오직 주님만 바라보고 갔어요. ただ主だけを見上げながら進んでいきました。 근데 하나님이 모든 필요를 채워주셨어요. なので神様が全ての必要を埋めてくださいました。 풍성하게는 절대 안 주세요. 何か豊かなものを与えられません。 딱 맞게, 딱 끝나게만, 간다, 딱 맞게 그만큼만 주셔요. すごく確実に、ちゃんとしっかり合うように答えを与えてくださいました。 내가 느낌에, 이렇게, 외줄로 이렇게, 밧줄 하나 이렇게 쫙 놓여진 공중에, 이렇게 걸어가는 느낌이었어요. 私は空中に何か糸があり、その上を歩いていくような気分でした。 근데 위에서 하나님이 나를 이렇게 딱 잡아주는 느낌. ですが、その歩いている私の頭を神がこう握っているような気分でした。 그래서 저는 그때 체험했어요. その時私は体験します。 아, 하나님이 주시는 영적 힘이 이런 거구나. 神が与える霊的な力とはこういうことだと。 오직으로 들어가면 됩니다. ただの中に入ればいいのです。 아무것도 문제될 게 없어요. 何も問題ではありません。 어떤 사람은 결혼을 늦게 시킵니다. 그것도 하나님의 계획이 있어요. ある人は結婚を遅くさせます。それも神の計画があるのでしょう。 어떤 사람은 결혼 한번 실패했어요. 그것도 하나님 계획이 있어요. ある人は結婚を失敗します。それも神の計画があるのです。 네, 아무 문제 없어요. 何も問題ではありません。 부모가 조금 부족한 게 많다. 그것도 축복이에요. 両親が何かすごく足らない方たちです。それも祝福です。 부모 영향 받지 말고 살라 그 얘기예요. 両親の影響を受けずに生きなさいということです。 부모가 아무 영향을 주지 않는 게 더 나으니까. 両親が何も影響を与えないことがマシだからです。 이렇게 되면 딱 뭐가 보입니까? すると何が見えてくるでしょうか。 길이 보입니다. 3番、道が見えます。 예, 여러분이 갈 길이 딱 보여요. 皆様が進まなければいけない道が見えてきます。 아주 중요한 포인트가 있습니다. 一番重要なポイントがあります。 여러분이 참된 예배 속으로 들어가셔야 돼요. 皆様は誠の礼拝の中に入ってください。 저는 예배 시간마다 이 길을 봤어요. 私は礼拝の時間ごとにこの道を見ました。 저는 가장 어려울 때 예배 속에서 커버넌트를 붙잡았어요. 私は一番苦しい時、この礼拝の中でこのカバナントを見ました。 여러분이 예배할 때마다 성삼위 하나님의 능력 속으로 들어가는 것입니다. 皆様が礼拝する時にこの三位一体の神の中に入るのです。 이게 예배의 비밀이에요. これが礼拝の秘密です。 오늘 이 자리에 있는 분들이나 또 온라인으로 참여하신 분들이나 성삼위 하나님의 능력 속에 들어가게 바랍니다. 今この場所でもしくはオンラインで礼拝を捧げている方たちはこの三位一体の神の力の中に入ってください。 예배가 얼마나 중요한지 아세요? 礼拝がどれだけ重要かご存知でしょうか。 예배 때 하나님의 은혜를 보고 운명이 바뀌어버리는 거예요. 礼拝の時神が与えられる恵みを見て運命が変わります。 예배 때 하나님의 큰 은혜와 비전을 보고
그 시간에 미래가 바뀌는 겁니다. 礼拝の時に与えられる神の恵みとビジョンを見て未来が見えてきます。 예배 속에 들어가서 하나님의 큰 언약을 붙잡았는데 그 사람의 현장이 바뀌어버렸어요. 礼拝の時神がくださる契約をしっかり握りましたが、その時その方の現場が変わりました。 오늘 여러분이 언약 잡는 날 되기를 바랍니다. 皆様は契約を握る日となりますように。 옛날에 어떤 사람이 사업을 완전히 망했어요. 昔ある方のビジネスが完全に崩れてしまいました。 근데 이 사람이 모든 걸 내려놓고 예배하러 갔어요. ですがこの方は全てを下ろし礼拝に行きます。 그때 하나님이 예배 속에서 은혜를 주시는 거예요. その時神はこの方に恵みを与えました。 야, 주님 말씀 따라 가니까 하나도 안 잡히던 물고기가 153마리가 잡혔구나. 一つも、取ることができなかった魚でしたが、神の礼拝を開けた後、1110万の魚を釣ることができました。 내 힘으로 발버둥 칠 때는 한 마리도 안 잡혔어요. 私がもがいた時は一匹も釣ることができませんでした。 그 물고기 전문가 어부가. その、プロの漁師がです。 근데 주님 말씀 따라서 했는데 153마리 잡혔어요. ですが、主の御言葉についていきましたが、153匹の魚を釣りました。 이때 이 사람이 완전 답냈어요. その時この方は完全に答えを下ろします。 그렇다. 나는 이제부터 153 기적 속에 들어갈 거다. その通りです。私はこれから153の奇跡の中に入ります。 나는 오직 주님 바라보고 갈 것이다. 私はただ、主だけを見上げながら行きます。 그래서 자기 사업장에 가서 엎드려 기도부터 시작했어요. そして私の自分の現場に行き、膝をついてから祈りを始めます。 그리고 볼펜을 만들었어요. そしてボールペンを作りました。 그리고 볼펜에다가 자기가 받은 언약을 새겼어요. そしてボールペンには自分が受けた答えを刻みました。 뭐라고 새겼어요? 何と書いたでしょう。 153. 153です。 요한복음 21장 나오는 얘기잖아요. これはヨハネ21章に出てくる話です。 그게 여러분 입구에 들어올 때 여러분 체온 재고 글씨 쓴 볼펜이 있죠? 皆様入り口に入ってきた時に体温を書いたボールペンがあったと思いました。 저 볼펜 이름이 모나미 153 볼펜입니다. そのボールペンの名前はモナミ153という名前です。 저게요. 벌써 수십 년 전에 개발된 건데 아직도 쓰고 있어 사람들. このボールペンは数十年前に開発されたものでしたが、今でも使っています。 엄청나게 수출되고요. すごくたくさん輸出されているものです。 자, 여러분 예배 시간에 길이 보인다. 皆様礼拝の時間に道が見えてきます。 미리 보고 가시라. あらかじめ見て進んでください。 예수님은 제자들에게 미리 답 줬습니다. イエス様は弟子たちにあらかじめ答えを与えました。 두려워하지 마라. 恐れるな。 어떤 핍박이 와도 두려워하지 마라. どんな迫害の中でも恐れる必要がありません。 오직 성령 충만 속에 들어가라. ただ聖霊の充満の中に入ってください。 너희에게 권능을 부어줄 あ 것이다. なた方に力を与えます。 너희는 내 증인이 될 あ 것이다. なたは私の証人となるでしょう。 땅 끝까지 증인 될 地 것이다. の果てにまで証人となります。 진짜 그렇게 됐어요. そのようになりました。 언약 잡고 기도하는 그곳에 역사가 일어났어요. 契約を握って祈ったその場所で答えが起きました。 하나님이 저 로마에서까지 사람 보내갖고 그날 복음 받게 했어요. 神様は遠くにあるローマまで人を送り、福音を受けるように働かれました。 그게 사도행전 2장에 나타난 역사 아니에요. それが使徒2章に出てくる答えです。 오늘 이 축복이 여러분의 현장에 반드시 이루어지게 될 줄 믿습니다. 今日この答えが皆様の現場で必ず成し遂げられることを信じています。 자, 미리 봤으면 미리 여러분은 가질 수 있습니다. ではあらかじめ見たのであれば皆様はあらかじめ握ることができます。 네, 미리 가져야 돼. 2番あらかじめ、握ります。 네, 이것을 뭐라고 하냐면 비전이라고 합니다. これを何と言うでしょうか。ビジョンと言います。 예, 저는 비전을 미리 찾았어요. 私はこのビジョンを、確実に見ました。 어디서 찾습니까? どこで探したのでしょうか。 내가 붙잡은 언약을 가지고 시대를 쳐다보면서 찾았어요. 私が探した契約を握って時代を見ながら探しました。 이 시대 속에 하나님의 절대 계획이 있습니다. 一番この時代の中に神の絶対的な計画があります。 저 이걸 찾은 겁니다. これを探しました。 저 여기서 뭘 찾았냐? 아, 하나님은 이 시대 후대 치유하라는 것이고. 私は最近何を探したかというと、この時代の次世代を癒すことです。 왜냐? 후대들이 다 병들어가고 있어요. なぜなら次世代たちが病んでいっているからです。 사단이 흑암문화를 통해서 후대들의 영혼을 다 뺏어가고 있어요. 人々が、サタンが人々を奪っていっています。 그 요즘 그 아이들 만나보면 영혼 없는 아이들 같은 모습 다 보입니다. なので最近の子供たちを見てみると、魂が抜けているような子供たちの姿を見ることができます。 아무 계획도 없고 생각도 없고
그냥 동물처럼 본능처럼 살아가는 애들의 모습. 何の計画もなく何も考えずに動物のように本能的に生きている子供たちがいます。 그냥 이 미디어에 다 빠져있는 애들의 모습. そして完全にこのメディアにハマっている子供たち。 그 사단이 문화를 가지고 애들 영혼과 접신하는 겁니다. なのでサタンがこの文化を通して子供たちの魂とつながるのです。 그래서 애들을 계속 세뇌시키는 거죠. そして子供たちを完全に洗脳をさせます。 그래서 복음 안 듣는 그 시간에 애들은 계속 흑암 문화로 각인뿌리 체를 내리는 겁니다. なので福音を聞けないこの時間に子供たちは、暗闇の文化によって刻印ね体質を下ろしていくのです。 저는 이 시대 속에서 절대 계획 찾았어요. なので私はこの時代の中で完全な計画を探しました。 후대 치유해야 된다. 次世代を養わなければいけません。 어떻게? どういうふうにでしょう。 복음 가지고. 福音を持ってです。 저는 거기서 답 찾았어요. 私はそこで答えを探しました。 저는 시대를 보면서 항상 이걸로 기도합니다. 私は時代を見ながらいつもこれを置いて祈ります。 그러면 여러분이 미리 이 비전을 갖는 데 있어서 중요한 게 있어요. すると皆様はこのビジョンをあらかじめ持つ上で重要なことがあります。 영적 시스템을 갖고 있어야 됩니다. 2番、霊的なシステムを持っていなければいけません。 예. 다윗은 이걸 갖고 있었죠. ダビデはこれを持っていました。 시편 78편 70절 72절. 詩編78章70節から72節。 그 마음의 완전함. その心の完全性。 그 손의 능숙함. その手の、熟成。 이 말하자면 다윗은요. 영성과 지성을 갖고 있었어요. なのでダビデはこの霊的な霊性と知性を持っていました。 그리고 이 다윗이 기능을 확실하게 갖고 있었어요. そしてダビデはこの機能を完全に持っていました。 예, 여러분들 알다시피 이 다윗이요. 사무엘이 기름 붓는 그때 여호와의 영에 감동되니라. なので皆様ご存知のように、油を注がれるとき、霊的な力を受けます。 사무엘상 16장 13절. 1サムエル16章13節。 이 다윗이 성령 충만한 가운데 사도행 16장 23절. 찬양을 하는데 악신이 떠나갑니다. ダビデはこの中で恵みを受け、使徒23章で賛美をしながら答えを受けます。 사무엘상 17장 1절에서 45절입니다. サムエル記上17章1節から45節。 누굽니까? 誰でしょうか。 골리앗을 꺾었죠. ゴリアテに打ち勝ちました。 뭐 가지고? 何を持ってですか。 이 물맷돌 던지는 기능 こ 가지고. の石を投げる機能を持ってです。 그러니까 이 다윗은요. 늘 말씀 갖고 기도하면서 시를 썼어요. なのでダビデはいつも御言葉を握り祈りの中で詩を書きました。 다윗의 가진 영적 시스템이 뭐였습니까? なのでダビデが持っていた霊的なスキルは何だったでしょう。 말씀 붙잡고 시를 쓴 겁니다. 御言葉を握りながら詩を書くことです。 그러면서 기도한 겁니다. その中で祈りました。 이러면서 돌멩이 던지는 연습 제대로 한 겁니다. そしていつも石を投げる練習をしていたのです。 이게 왜 필요했죠? これがなぜ必要だったでしょうか。 목동이니까 양을 제대로 쳐야 되니까. 牧場でいるので羊を守らなければいけなかったからです。 그래서 다윗은 영성, 지성, 기능을 갖추는 영적 시스템 갖고 있었죠. なのでダビデはこの霊性知性機能を携えていました。 여러분 이거 미리 갖고 있어요. 皆様これをあらかじめ持っていなければいけません。 우리 지금 학생들이 이걸 가지고 공부하기 시작한다. 계속 힘어대면서 할 수 있습니다. 今学生たちがこれを持ちながら勉強したらいつも力を受けながら進んでいくことができます。 우리 청년들이 직장 갈 때 이걸 누리면서 가야 돼. 青年たちも職場に行くときこれを味わいながら行ってください。 그럼 뭐가 생깁니까? すると何が生まれてくるでしょうか。 여러분은 세상을 살리는 하나님이 주시는 힘을 소유하게 됩니다. すると皆様は世の中を生かしていく神がくださる3番力を所有するようになります。 시편 18편 1절. 詩編18章1節。 나의 힘이 되신 여호와여 내가 주님을 사랑합니다. 私の力になる主よ、私は主を愛しています。 이 다윗은 그렇게 얘기했어요. ダビデはそういうふうに告白しました。 여호와가 나의 힘이십니다. 主が私の力です。 내가 주님을 사랑합니다. 私は主を愛しています。 그리고 시편 23편 1절입니다. そして詩編23章1節。 여호와는 나의 목자시니 내게 부족함이 없습니다. 主は私の牧者であり、私に足らないものはありません。 저는 옛날에는 나는 늘 부족해요. 뭐 이 생각 많이 했어요. 私は幼い頃、私はすごく足らない人だという考えをしていました。 부족한 저를 맨날 이렇게 기도했어요. 足らない私のようなものをというふうに祈りました。 근데 이제 바꿨어요. ですが今は変えました。 여호와께서 나의 목자시니 나는 부족함이 없습니다. 主が私の主であるの、牧者であるので私には足らないものがありません。 여호와께서 나의 힘이시니 나는 무능하지 않습니다. 主が私の、力であるので私は無能ではありません。 내게 능력 주신 주님 안에서 내가 모든 것을 이겨낼 수 있습니다. 私に力を与えてくださる方の中で私は全てのことが可能です。
바울의 고백이죠. これがパウロの告白でした。 빌립보서 13장. フィリポ4章13節。 미리 여러분이 비전을 갖고 있어야 돼요. 皆様はありかじめビジョンを持っていてください。 그렇죠? そのようです。 미리 힘을 소유하고 있어요. あらかじめ持っていてください。 가진 것을 이제부터 미리 누리셔야 돼요. なので、そしてその持っているものを3番あらかじめ味わってください。 이것을 뭐라고 합니까? これを何と言うでしょうか？ 주림이라고 합니다. ドリームと言います。 근데 이 주림을 여러분이 늘 24 누릴 수 있어야 돼요. このドリームを皆様はいつも24時味わえなければいけません。 자, 이 드림은 어떻게 찾게 됩니까? ではこれをどういうふうに探したらいいのでしょうか？ 하나님이 주신 절대 언약이 나에게 드림으로 오는 겁니다. 一番神がくださった絶対契約が私に夢としてきます。 저는 찾았어요. 私は探しました。 후대를 치유하는 거기 이제 절대 언약 찾았어요. 次世代は生かす絶対契約を探しました。 하나님이 저에게 237 나라의 대학과 랩넌트를 살려라. 私に神は237の大学と次世代を生かしなさいとおっしゃいました。 이들을 치유하는 시스템이 필요하다. そして彼らを癒すシステムが必要です。 그래서 저는 그걸 뭘로 찾았냐면 방주로 찾았어요. そしてこれを私は箱舟として探しました。 예, 하나님이 저에게 창세기 6장 14절 이걸 딱 붙잡게 하셨어요. 神が私に創世記6章14節を握るようにさせました。 후대를 치유할 수 있는 방주를 만들어라. 次世代を癒すことができる箱舟を作りなさい。 이게 하나님이 주시는 저에게 준 こ 언약이었어요. れが神が私に与えてくださった契約です。 그래서 저는 이걸 가지고 24시간 계속 꿈을 꿉니다. なので私はこれを持って2番24時いつも夢を見ます。 이 꿈이라는 건요, 24시간 계속 내게 기도가 되고 누려져야 돼요. この夢というものは24時いつも祈れるようになって夢を見れるようにならなければいけません。 그러면 24 드림의 컨텐츠가 계속 발견됩니다. すると24時の夢のコンテンツがたくさん見えるようになります。 이 컨텐츠란 말은 내용이란 말이에요. このコンテンツとは内容という意味です。 24 이 꿈을 이루는 내용이 계속 찾아집니다. 24時夢を成し遂げていく内容が発見されるようにならなければいけません。 그래서 하나님 저에게 이걸 찾게 했어요. なので神は私にこれを発見させました。 글로벌 테바스쿨. グローバルテバスクールです。 자, 글로벌이란 말은 무슨 말입니까? ではグローバルとはどういう意味でしょうか？ 랩넌트를 세계화시켜야 돼요. レルナントを世界化させることです。 테바는 뭡니까? テバとは何でしょうか？ 방주죠. 箱舟です。 그 방주는 그리스도입니다. この箱舟とはキリストです。 언약이죠. 契約でしょう。 랩넌트를 복음화시켜야 돼요. レムナントを福音化させることです。 스쿨입니다. スクールです。 학교죠. 学校でしょう。 이 학교는 랩넌트의 달란트를 찾아서 전문화시켜줘라. これはレムナントのタレント性を探し専門化させることです。 그래서 여러분 우리 교회 입구에 딱 보시면 글로벌 테바스쿨 딱 써 있습니다. なので皆さんも教会に入ってくるときに入り口を見てみるとドアの横にこの、サインを見ることができます。 237 써 있죠. 237と書いてあります。 이게 우리가 하려고 하는 RUTC입니다. これが私たちがしようとしている RUTC です。 이게 랩넌트 공동체 훈련장입니다. これがレムナントの共同体の訓練の場所です。 이게 지역마다 서야 돼요. これが地域ごとに建てられなければいけません。 또 우리 교회가 할 RUTC는 글로벌 테바스쿨이에요. なので私たちがしなければいけない RUTC はグローバルテバスクールです。 여러분이 이걸 24 계속 컨텐츠 누리는 겁니다. 皆様は24時これをコンテンツとして夢を味わってください。 사업가는 자기 사업에 24 드림 컨텐츠가 계속 나와야 되는 거예요. 事業家は自分の事業に対する24時のコンテンツがいつも考えが起きなければいけません。 이게 되면 현장이 보입니다. これができるようになると3番現場が見えてきます。 저는 이 글로벌 테바스쿨이 필요한 현장이 너무나 잘 보여요. 私はこのグローバルテバスクールが必要な現場がたくさん見えます。 그래서 저는 이 부분을 24시간 늘 기도 속에 누립니다. 私は24時これをいつも祈りの中で味わっています。 우리 청년들이 결혼하고 애를 낳으면 저는 여기서 다 키울 수 있도록 기도하고 있어요. 青年たちが子供を産んで育てられるように私はこれを立てたいと思っています。 제가 볼 때
청년들이 애를 제대로 키우겠나 이런 생각 들어요. 私が見たとき、青年たちが子供をちゃんと育てることができるでしょうかというふうに思いました。 제일 좋은 건 제가 매일 가서 그 집 가서 아이와 함께 그 엄마랑 아빠랑 예배 드리면 좋잖아요. 一番いいことはいつもその家に家庭に訪問し、私が彼らと一緒に礼拝を捧げることでしょう。 그렇게 하는 건 불가능하죠. ですがそれは不可能です。 그럼 어떻게 해야 됩니까? ではどうしたらいいでしょうか。 출근할 때 글로벌 테바스쿨에 아이 맡기고 갔다 와라. 出勤するときグローバルテパスクールに子供たちを預けてください。 일주일간 해외 출장 가면 맡기고 갔다 와라. 一週間海外に派遣される日があれば子供を任せてください。 자, 지방에 산다? 그러면 한 달 동안 맡겨놓고 한 달에 한 번씩 와서 봐라. 遠くで田舎に行くことがあれば1ヶ月間子供を任せて1ヶ月間、見るようにします。 완전히 24시간 세계화 복음화 전문화시킬 수 있는 시스템입니다. 完全に24時世界福音化伝道化できる、システムです。 학교 마치면 방과후에 와서 훈련받게 해라. 学校が終わった後放課後に子供たちが来て、訓練できるようにします。 우리 청년들은 특히 기도해야 됩니다. 여러분이 누릴 응답이니까. 青年たちは特に祈らなければいけません。皆様が受ける答えです。 우리 교회 권사님들은 뭐 하시냐? 教会の監視さんたちは何をするでしょうか。 여기 와서 밥도 지으시고 애들도 봐주시고 ここに来て、食事も準備し、子供たちも見てあげます。 손자 소녀 다 데리고 와서 복음 각인 같이 そ 시키고 して孫たちも連れてきて福音を刻印させます。 이것만 전담할 수 있는 전도사님도 세우고 そしてこれだけを担当できる伝道師さんも立てます。 예, 하나님은 다 지금 준비하고 계십니다. 神はすべてを準備させています。 저와 여러분이 받아야 될 응답. 皆様が受けなければいけない答えです。 여러분 인생에 하나님이 주신 꿈은 뭡니까? 皆様に与えた夢は何でしょうか。 24 안 되는 건 꿈이 아닙니다. 24時できないことは夢ではありません。 24 되는 사람한테는 계속 컨텐츠가 보이게 돼 これ 있어요. ができる方には、引き続きコンテンツが見えるようになってきます。 자, 네 번째입니다. では4番です。 미리 누릴 뿐만 아니라 이제 여러분은 미리 정복해야 되죠. あらかじめ味わうだけではなく、あらかじめ征服してください。 예, 이것을 뭐라고 하냐? 이미지라고 합니다. これを何かというと、イメージと言います。 하나님이 저에게는요, 이것을 할 수 있는 사도행전 13장 1절 팀의 만남의 축복을 준비해놨습니다. 神は私にこれをできるように使徒13章1節のチームの出会いを与えてくださいました。 저는 이걸 알고 있어요. 私はこれを悟ります。 같이 응답받을 분명한 사람이 준비되어 있다. 共に答えを受ける人たちが確実に準備されています。 저한테는 이 꿈이 이루어져가는 이미지가 뭐냐? 이 만남입니다. なので私にはこの夢が成し遂げられている過程とはこの出会いが生まれるということです。 예, 그래서 여러분에게 하나님은 절대 여정을 계속 보여주게 되어 있습니다. なので神様は皆様に一番絶対領定を見させてくださいます。 이 절대 여정을 딱 걸어가는 사람끼리 만나지게 되어 있어요. なのでこの絶対領定を歩む人同士会うようになってきます。 그래서 여기서 중요한 포인트는 뭐냐면 여러분이 25시로 들어가는 시스템 갖고 있어야 돼요. なので皆様はここで一番重要なことは2番25時の中に入るシステムを持っていなければいけません。 24시는 뭐 25시는 뭡니까? 24時は何であり25時は何でしょうか。 24시는 내가 최선을 다해야 하는 시간입니다. 24時とは私が最善を尽くさなければいけない時間です。 25시는 나의 능력 밖의 것입니다. 25時とは私の能力の外にあるものです。 이것은 하나님이 역사해야 되는 시간표입니다. これは神が働かなければいけない時間です。 하나님의 나라가 임하는 시스템 속에 들어가라. 神の御国が望むシステムの中に入りなさい。 여러분 그래서 깊은 시간 가지셔야 돼요. なので皆様は深い時間の中に入ってください。 하나님의 능력 속에 들어가는 깊은 시간 가지. 神の力の中に入る深い時間を設けてください。 성경에는 다 그때 응답받았어요. 聖書ではその時間答えを受けていました。 증거 사도행전 1장 14절. 証拠として使徒1章14節 사도행전 13장 1절에서 4절. 使徒13章1節から4節 사도행전 16장 6절부터 10절. 使徒16章6節から10節 이게 다 어떤 시간입니까? これはどういう時間だったでしょうか。 깊은 시간입니다. 深い時間です。 사도행전 27장 24절. 使徒27章4節 자, 이 깊은 시간에 하나님의 나라 임하는 역사가 일어났습니다. この深い時間で神の御国が望む時間が訪れました。 예, 여러분 성경의 다니엘도 다니엘 1장 8절.
뜻을 정하는 깊은 시간 가졌어요. ダニエル書1章8節ダニエルも心を定めて深い祈りの中に入る時間を設けました。 그때 다니엘의 새 친구 다니엘 3장 8절에 24절 이 쇠를 녹이는 용광로 속에서 살아남게 하셨어요. そして使徒ダニエル3章8節から24節ダニエルの友達と共に生き残りました。 다니엘 6장 10절에 20절 ダニエル6章10節から20節 사자굴에 던졌는데 하나님이 건져내셨어요. 死地の監獄の中に入りましたが神が救ってくださいました。 이게 다 25 시스템입니다. これは完全に25時のシステムで 이건 す。 사람이 이해할 수 없는 시스템입니다. なので人が理解することができないシステムです。 이건 영적인 비밀만 아는 사람이 이해됐네요. これは霊的なシステムを理解した人たちだけができるシステムです。 하나님은 여러분의 사업에, 여러분의 학업에, 여러분이 하는 일에 이런 역사를 이루실 것이다 이 말이에요. なので神様は皆様がしているビジネス、学業、業にこの答えを与えるということです。 그러면 분명히 뭐가 보입니까? すると何が見えてくるでしょうか。 하나님이 이것을 이루어가는 말씀을 딱 보여주십니다. するとこれを成し遂げていかれる神の3番、御言葉が見えてきます。 이 매주 하나님 말씀을 주신단 말이에요. 毎週神は御言葉を与えます。 매일 말씀의 흐름을 알게 됩니다. 毎日その流れを知るようになります。 그리고 응답 정도가 아니라 응답의 흐름이 보이기 시작해요. そして答えだけではなく答えの流れを見るようになります。 이게 미리 정복하는 겁니다. これがあらかじめ征服することです。 다섯 번째입니다. では5番です。 이제 여러분은 미리 성취됩니다. あらかじめの成し遂げ。 예. 그래서 저는 하나님이 저에게 이거 주셨어요. 神はこれを私に与えてくださいました。 미리 성취하는 것은 프랙티스를 통해 이루어집니다. あらかじめ成熟するということは、このプラクティス、実践を通して成し遂げられます。 프랙티스는 실천이란 こ 말. のプラクティスとは実践を表しています。 저는 그러면 하나님이 이것을 미리 성취해놨구나를 저는 봤어요. 神があらかじめこれを成し遂げられたということを私は見ました。 지금 이 세상을 가만히 보세요, 여러분. この世の中を見てみてください。 영적 문제로 다 병들었습니다. 霊的問題でたくさん病んでいます。 그러면 내가 해야 될 프랙티스가 뭐겠습니까? すると私がしなければいけないプラクティスは何でしょうか。 하나님이 미리 다 성취해놓고 나한테 보여주는 거예요. 神はすでに成し遂げられ私に見せてくださるのです。 영적 치유 캠프여라. 霊的な癒しのキャンプをしなさい。 저는 이렇게 붙잡았어요. 私はこういうふうに握りました。 분명히 여러분에게 하나님은 절대 목표를 보여주십니다. 一番、神は皆様に絶対目標を必ず見せてくださいます。 절대 목표 알려줬잖아요. 땅 끝까지 이르러. 絶対目標をもうすでに教えてくださいました。地の果てにまで承認となります。 마통 24장 14절 모든 민족 また24章、28章24節すべての民族、 세계복음화입니다. 世界福音化です。 이 절대 목표를 하나님 우리한테 주셨어요. この絶対目標を神は私たちに与えてくださいました。 그 절대 목표를 이루기 위해서 영적 치유 캠프여라. この絶対目標を成し遂げるために霊的なキャンプをしなさい。 저는 그래서 찾았다니까요. 私は探しました。 제가 남겨야 될 노바디의 작품입니다. 2番、私が残さなければいけないノーバディの作品です。 여러분도 분명히 이게 보이게 돼 있어요. 皆様も必ずこれが見えるようになってきます。 이게 무슨 말입니까? これはどういう意味でしょうか。 그 누구도 못하는 것을 하나님이 나에게 시키신 거예요. 誰もすることができないことを神は私にさせます。 그 누구도 못하는 것을 하나님이 여러분에게 시키시는 것. 誰もすることができないことを皆様にさせます。 그게 요셉이 받은 응답, 그게 다니엘이 받은 응답입니다. それがヨセフ、ダニエルが受けた答え。 바울이 받은 응답. そしてそれがパウロが受けた答えです。 그래서 하나님은 노바디의 작품을 여러분에게 미리 성취해놨다. なので、ノーバディのこの、作品は皆様にもうすでに成し遂げられました。 그래서 여기서 뭐가 보입니까? 미래가 보이게 돼 な 있어요. ので、ここから何が見えてくるでしょうか。未来が見えるようになります。 저는 지금 이 시대를 보면서 보입니다. 私はこの時代を見ながら見ることができました。 지금 이 최근에요 정신병원에 사람들이 막 계속 몰려들고 있습니다. 最近精神病院にたくさんの人が訪ねてきています。 지금 우울증 환자 막 엄청 급증했습니다. そしてうつ病の、患者たちもたくさん急上昇しています。 이 사람들이 막 잠재됐던 영적 문제 막 밖으로 튀어나옵니다. なので、この中で隠れていた霊的問題が外に今見えるようになってきているのです。 지금 자살자도 너무 많아졌어요. 自殺する人たちも同じです。 지금 애들이요 집에서 늘 컴퓨터 앞에서 너무너무 힘들어요. そして子供たちもいつもパソコンの前ですごく苦しんでいます。 사람은 서로 이렇게 만나고 오가면서 이 뭔가 마음에 많은 그
변화가 되고 치유가 되고 이런 게 있는 겁니다. 人はこう、人と出会いながら対話をしながら心の中で癒しが起きたり何か生まれます。 컴퓨터로 이거 쳐다보고 교감되는 건 한계가 있어요. ですがパソコンを通して受ける、共感には限界があります。 예를 들어 볼까요? では例えてみましょう。 어떤 커플이 연애를 해. ある、カップルがデートをします。 근데 10년 내내 온라인으로만 서로 인사하고 사랑하고 있어. ですが10年間オンラインで、愛を味わいます。 그게 사랑이 될까? それで愛が成り立っていくでしょうか。 손 한 번도 못 만져봐. 触ることもできません。 그게 안 되는 거예요. それは違うと思います。 하나님은 우리 인간을 서로 이렇게 다 서로 만나서 대화도 하고 서로 도와주고 이렇게 만들어 놓은 겁니다. 神は私たち人間たちをお互い愛、触ったり話せるようにしてくださいまし 그게 た。 안 되니까 다 영적 문제 오는 겁니다. それができないので霊的問題が来ます。 그래서 저는 최근에 뉴스 보면서 이해돼요. なので私は最近のニュースを見ながら理解することができます。 저기 전라도에서 어떤 할아버지가요. 이 버스 기사가 자기 안 태워줬다고 화났어요. ある韓国の地域で、バスの運転手が自分を乗せてくれないからと言ってこの方が怒りました。 마스크 안 했다고 버스 기사가 안 태워줬거든. なぜならマスクをしていなかったからです。 그 뒤에 할아버지가 화가 나죠. 택시 잡았어요. その時おじいさんは怒ってタクシーに乗りました。 버스 따라갔어. そしてそのバスについていきます。 버스 설 때 택시 섰어요. そしてバスが止まった時タクシーを止めました。 문 열자 뛰어들어갔어. そしてドアを開けて走って入り込みます。 그래 막 무자비하게 버스 기사를 막 폭행했어. そしてそのバスの運転手を叩きました。 그게 지금 사람들의 모습이에요. それが人々の今の姿です。 영적 치유 시대 왔어. 霊的な癒しの時代が来たのです。 영적 치유 캠프야 돼. 霊的な癒しのキャンプをしなければいけません。 더 심각한 거 있어. もっと深刻なものがあります。 청년들이 영적 문제 심각한 상태에서 본인도 시달리면서 애를 임신해요. 青年たちが自分たちの霊的状態も深刻な状況で子供を悟ります。 그러니까 태중의 아이가 영적 문제 오게 돼 있어. なので体内の中にいる子供たちが霊的問題が来るようになります。 지금 앞으로 심각한 시대 옵니다. これからは深刻な時代が来るでしょう。 그래서 우리가 진짜 글로벌 테바스쿨을 만들 이유가 거기 있는 거예요. なので私たちが誠にこのグローバルテバスクールを作らなければいけない理由がそこにあります。 여러분이 진짜 이 시대를 미리 알고 보고 인도받아야 돼요. 皆様があらかじめこの時代を見て進んで導きを受けなければいけません。 제가 맨날 프랙티스 실천할 거 찾았다니까요. 私はいつも私が実践しなければいけないことを探しました。 나는 깊은 시간으로 들어가는 것이다. 私は深い時間の中に入ります。 하나님이 주는 25 그 시스템 속에 들어가는 것이다. 神が与えた25時のシステムの中に入ります。 하나님이 주는 큰 은혜와 힘을 얻는 것이다. 神が与える大きな恵みと力を受けます。 그래서 영적 치유하는 것이다. そして霊的に癒していきます。 이것만이 이 시대를 살리는 길. これだけがこの時代を生かす道です。 여러분이 미리 알고 인도받으라고 예수님은 미리 말씀 주셨어요. 皆様があらかじめ知って導きを受けられるように、イエス様はあらかじめ答えを与えました。 그래서 9월 달에 우리가 9월에 해야 될 캠프입니다. なので9月に私たちがしなければいけないキャンプです。 여러분이 9월 달에 캠프를 언약을 딱 붙잡고 인도받으셔야 돼요. では皆様がこの9月のキャンプをあらかじめ知って導かれてください。 오늘 이 말씀 딱 붙잡고 여러분 응답받으셔야 돼요. 皆様がこれを握ってから答えを受けられますように。 반드시 여러분 9월 달에 이거부터 시작하세요. 必ずこれから始めてください。 개인 예배, 一番個人の礼拝、 개인 기도. 個人の祈り。 이 시간에 오늘 말씀 하나님이 5가지 준 거 있죠? 메시지 정리하세요. 今日この時間神が与えた5つのことがありますが、そのメッセージを整理してください。 이래가지고 여러분의 언약의 여정 CVDIP 그거 정리하세요. そして皆様の契約の予定である CVDIP を整理してください。 맨날 뭐 바쁘다고 뭐 못했다고 그런 소리 좀 그만하고 진짜 하라니까. いつも忙しいという言い訳は捨てて本当に始めてください。 어떤 사람은 이렇게 설명했는데 도대체 뭔 말인지 모르겠대. ある人はこういうふうに私が説明しても何か理解ができませんと言います。 그건 영적 상태가 지금 너무 안 좋은 それ 겁니다. が霊的状態がそれだけ良くないということです。 이건 처음 듣는 불신자도 알아듣는 얘기예요. これを最初初めて聞く未信者でさえも理解できる内容です。 그런 사람은 이걸 10번 들으세요. そういう人たちはこれを10回聞いてください。 10번 들어도 이해 안 된다. 10回聞いても理解できませんでした。 일단 머리가 좀 나쁜 건데. それはまず最初に頭が良くないのでしょう。 그 사람 11번 들으세요. その方たちは11回聞いてください。 그러면 이제 이해됩니다. すると理解できるようになります。 머리 나쁠수록 좋은 거 뭐냐. 한 번 들어가면 안 나가. 頭が悪ければ悪いほどいいことは1回入ると抜けません。 두 번째, 여러분이
치유 캠프 하셔야 돼요. 2番、皆様は癒しのキャンプをしなければいけません。 여러분 누구냐? 皆様は誰でしょうか。 하나님이 살리라고 시대에 부름받은 사람입니다. 時代を生かすために神が呼ばれた人たちです。 여러분이 먼저 치유돼야 돼요. この個人が最初に癒されなければいけません。 가정 치유해야 돼요. そして家庭です。 여러분의 업 치유해야 돼요. そして皆様の業。 그래서 지금부터 미래 바꾸는 오늘을 시작하세요. なので皆様はこの未来を変える今日を始めてください。 미래 바꾸는 오늘. 3番、未来を変える今日です。 그러면 어떻게 됩니까? するためにはどうしたらいいでしょうか。 미래 바꾸는 오늘은 25시로 들어가는 겁니다. 未来を変える今日は25時の中に入らなければいけません。 성령이 역사하는 그 속으로 들어가는 겁니다. 聖霊の働きのその中に入ってください。 그래서 여러분이 지금 교회에 예배 있죠. 教会で礼拝があると思います。 온라인으로도 하고 뭐 오프라인도 하고 있습니다. オンラインであったりオフラインであったり、 그래서 함께 예배하는 거 있습니다. 共に礼拝を捧げる時間があります。 여기에 참여하세요. ここに参加してください。 뭐 가정 예배도 있고 막 새벽 기도도 있고 뭐 금요 기도도 있고 뭐 루오복 기도도 있고 다 있습니다. 家 그렇죠? 庭礼拝であったり、早朝礼拝であったり、金曜礼拝であったり、両方で祈り会があります。 함께 기도하는 기도에 참여하세요. 共に祈る祈り会に参加してください。 그리고 함께하는 훈련에 참여하세요. そして共にする訓練に参加してください。 핑계댈 필요 없는 게 여러분이 참여할 수 있는 시간에 하고 있습니다. 言い訳をする理由がないことは皆様が参加できる時間帯に行っています。 참여할 수 있도록 온라인을 다 하고 있어요. 参加できるようにオンラインでしています。 그래서 여러분이 얼마든지 참여할 수 な 있어요. ので皆様はいつでも参加することができるでしょう。 그래서 핑계대는 인생 살지 말고 응답받는 인생 살기를 바랍니다. なので言い訳をする人生ではなく答えを受ける人生を送られますように。 제일 좋은 건 뭐냐? 성령이 역사하는 그 시간에 그 시스템에 참여하는 겁니다. 一番いいことは聖霊が働かれるその時間、そのシステムに参加することです。 도저히 시간이 안 맞는 사람도 있어요. 時間が合わない方たちがいるかもしれません。 그건 이제 특별한 경우고 それは特別なケースです。 그 시간 그 시스템에 응답을 받으세요. その時間、そのシステムで答えを受けてください。 오순절날이 이미 이름의 그날에 五巡節の日が来たその日に、 그 응답 받으시죠. その答えを受けられますように。 하나님은 우리가 하나 될 때 역사하십니다. 神が私たちが一つになるとき答えを、 그 역사하시는 속으로 들어가시죠. その働きの中に入ってください。 9월달 미리 알고 인도받는 자 되십시오. 9月あらかじめ知って答えを受ける月となりますように 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様感謝いたします。 우리에게 구원을 선물로 주셨습니다. 私たちに救いを、贈り物として与えてくださいました。 9월의 첫 번째 주일을 언약 붙잡고 출발하게 하시니 감사합니다. 9月の一番最初の初めの週は契約を握って始められることに感謝いたします。 5가지 미리 알고 인도받는 증인들이 되게 하옵소서. 5つのことをあらかじめ知って、導きを受ける証人として立つことができますように。 예수님의 이름으로 축복하며 기도합니다. イエス様の皆によって祝福しをお祈りいたします。 아멘.